జీపేనా సరే చూసుకున్నా జీపే పేపర్ కూడా ఒకసారి దగ్గర పెట్టుకుంటే దగ్గర పెట్టి కదిలి బాగా తీసి ఓకే తీసి పెట్టుకోండి చూసారు బాగా మళ్ళీ అవతల పెట్టుకో పైకి పెట్టుకో మొఖం కాడ కూడా పెట్టుకో అన్న కొట్టనా అదే చూసుకుంటూ పోదాం. అది చూడు ఎట్లా పెట్టింది తల ఇంటికి పోనీ రా కొనతో పోదాం. అది కూడా కొనుక్కుంది అసలు మేము ఫస్ట్ రాదనుకున్నాం. మా జనాలు ఎన్ని పెట్టలేదు. వచ్చిన పాచారు చోట్ల మొత్తం రేపు మొత్తం అంటున్నారు కానీ మాకు అద్దాలు ఎన్ని వస్తే 20 కోట్లు ఇస్తామన్నారు. 20 కోట్లు ఇస్తామన్నారు బెంగళూరు పార్టీ మాకు అయింది. ఇవన్నీ ఏమి రావట్లేదండి. ఇది ఒకటి వచ్చిందని చెప్పాను నేను. వస్తున్నారు నాన్ టెస్టింగ్ మీద తీసుకుంటున్నారు వాళ్ళు. గుంటూరు వచ్చారు, నిన్న ఫోన్ చేశారు, ఇటు జల్లు చేశారు, ఇప్పుడే చేశారు. పొద్దున్న ఎర్లీ మార్నింగ్ వచ్చేస్తాను కార్ వేసుకొని అన్నాడు. దాంట్లో అబద్ధం ఏంది? అవన్నీ ఏమి రావట్లా. అవన్నీ మేము పెద్ద మేధావి మేము